ఓం నమో భగవతే వాసుదేవాయ. శ్రీ మహావిష్ణువుకి విష్ణు సహస్రనామాలలో శుభాంగ అనే నామం ఒకటి ఉంది. శోభనాని అంగాని యస్య సహ శుభాంగ అని చెప్తారు. అంటే భగవంతుని యొక్క ప్రతి అంగము కూడా శుభప్రదమైనదే కాబట్టి అతడిని శుభాంగ అని అనడం జరిగింది. అయితే ఈ సమస్త జగత్తు కూడా పరమాత్మ యొక్క శరీరమే కాబట్టి అతడిని శుభాంగ అని అనడం జరిగిందని ఒక లోతైన భావంతో కొంతమంది వ్యాఖ్యానకర్తలు చెప్పడం జరిగింది. పరమాత్మ యొక్క నేత్రములు కరుణాపూరితాలు, అతని యొక్క ముఖము అనుగ్రహప్రదము, అలాగే ఆయన హస్తములు అభయప్రదాలు, ఆయన పాదములు శరణాగతాశ్రితాలు. కాబట్టి ఇలాగ భగవంతుని యొక్క ప్రతి అంగము కూడా శోభనప్రదమైనదే కాబట్టి అతడిని శుభాంగ అని అనడం జరిగింది. స్వస్తి.